އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮމަން ސެންސްގެ މުޅިން އާ އެޕިސޯޑަކާއެކީ އަޅުގަނޑު އަނެއްކާވެސް ބައްދަލުކޮށްލީ މުޅިން އާ ވީޑިއޯއަކާވެސް އެކީގަ. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ކުރާ ކަމަކީ ހަމަ ކޮންމެސް ވީޑިއޯއަކަށް ބަލާފަ، we are just commenting on it in the light of common sense. މިއަދު އަޅުގަނޑުމެން ބަލާލަން މިއޮތީ ވަރަށް މުހިއްމު ވީޑިއޯއެއް. ހިނގާ މި ވީޑިއޯ މޭކް ސެންސް ކުރޭތޯ ބަލަމާ ދޯ. Okay, now here's an idea of why common sense should tell you that Islam, like many other religions, is not common sense. Because, of course, homosexuality is perfectly natural. In all animal species, almost, it's natural. It occurs with a 10% frequency. Okay? In fact, there are good evolutionary reasons for homosexuality. So in that sense, there's no reason at a fundamental, why would a God who thought it was a sin make it natural among all species? I don't think the sheep, by the way, which 10% of sheep are long-term homosexual relationships, okay? Why would a God who thought it was a sin create sheep who don't have a soul, who aren't able to think about it, be homosexual? That's the kind of nonsense that we ވަރަށް ބޮޑަށް އިސްލާމް ނުވަތަ ތީސްޓިކް މި ވިސްނުމަކީ ނޮންސެންސް އަދި ހަމަނުޖެހޭ ވިސްނުމެއް ކަމަށް މި ބުނަނީ ޕްރޮފެސަރ ލޯރެންސް ކްރޯސް. ދެން ނޭނގޭ ބޭފުޅުންނަށް ކިޔާލަދޭނަން، ޕްރޮފެސަރ ލޯރެންސް ކްރޯސްއަކީ ވޯލްޑް ރިނައުންސްޑް ފިޒިސިސްޓެއް، ސައިންޓިސްޓެއް. ދެން ހަމަ އެހެންމެ ފަޚުރުވެރިކަމާއެކީގަ މި އެތީސްޓެއް ކަމަށް ބުނެ ހަމަ މިފަދަ އެތީސްޓިކް ޑިބޭޓްތަކަށް ވެސް އަރާ. ދެން މި ޑިބޭޓަކީ ހަމްޒާ ޓޯޒިސްއާ އެކީގަ އޭނަ އަރާ މި ހަމަ އެތީސިޒަމްއާ އިސްލާމާ މި މޭކް ސެންސް ކުރަނީ ކޯއްޗެއްތޯ ބެލުމަށްޓަކާ އަރާފަ ޑިބޭޓެއް. ދެން މީގަ މި ދެއްކި ވާހަކަ ސީދާ ބަލަމާ ދޯ. މިހާރު ހޯމޯސެކްޝުއަލިޓީއާ ބެހޭ ގޮތުން މި ވާހަކަ ދެކެވުނީ، އެއްޖިންސުން ގުޅުން ހިންގުމާ ބެހޭ ގޮތުން. އޭނަ މައްސަލައަކަށް މިވަނީ އިސްލާމް ދީނުގަ ހޯމޯސެކްޝުއަލިޓީ ސިންއަކަށް ނުވަތަ ފާފައަކަށް ހަދާފަ ވާތީ. އަދި އޭތި މި ޖަސްޓިފައި ކުރުމަށްޓަކާ މިގެންނަނީ މިސާލެއް، މި އެނިމަލް ކިންގްޑޮމްގަ މި އޭނަ ސީދާ ބުނާ ބަހަށް ބަލާކަމުގަ ވާނަމަ، ހުރިހާ އެނިމަލްއެއްގެ ތެރޭގަ ވެސް ހޯމޯސެކްޝުއަލިޓީ އެބައޮތޭ. އެންމެ ފުރަތަމަ ކަމަކަށް މީކީ ޓެސްޓް ކުރެވިފަ އޮތް ކަމެއް ނޫން، ބެލިފަ އޮތް ކަމެއް ނޫން. މާނައަކީ ހުރިހާ އެނިމަލް ކިންގްޑޮމްގެ ހުރިހާ ސްޕީޝީސްއެއްގެ ތެރޭގަ ހޯމޯސެކްޝުއަލިޓީ އޮތްތޯ؟ މި ފުރަތަމަ ޖެހޭނެ ޓެސްޓް ކުރަން. އެންމެ ފުރަތަމަ ކަމަކަށް ސީދާ ލޯރެންސް ކްރޯސްގެ މި އުސޫލުތަކާ ވެސް އޭނަ ޚިލާފުވެގެން ދިޔަތަން މި ފެންނަނީ. އެ އަބަދުވެސް އެމްޕިރިކަލް އާގިއުމެންޓް، އެމްޕިރިކަލް އެވިޑެންސްގެ ވާހަކަ ދައްކާ ކޮންމެ ކަމެއް ވެސް ޕްރޫވް ކުރުމަށްޓަކާ، ސްޓޭޓްމަންޓެއް ވެލިޑް ކުރުމަށްޓަކާ، އެމްޕިރިކަލް ނުވަތަ އޮބްޒަވޭޝަން ތުރޫކޮށް ޖެހޭނެ ޓެސްޓް ކުރެވިފަ ނުވަތަ ބެލިފަ އޮންނަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ހުރިހާ ސްޕީޝީސްއެއްގެ ތެރޭގަ ހޯމޯސެކްޝުއަލިޓީ އޮތް ކަމަށް ބުނާ ކަމުގަ ވާނަމަ، ޖެހޭނެ އެކަން ހުރިހާ ސްޕީޝީސްއެއްގަ އަޅުގަނޑުމެންނަށް މި ވެރިފައި ވެފަ ޓެސްޓް ކުރެވިފަ އޮންނަ. ދެން މި ސައިންސްވެރިން މި ހަމަ ދޭތެރެ ދޭތެރެއިން އާ ސްޕީޝީސްތައް މި ފެނޭ. ދެން އެމީހުންގެ އެންމެ ބޮޑު އިންޓްރެސްޓަކަށް ނޯވޭ. މި ލޯރެންސް ކްރޯސްއަށް ފަހަރެއްގަ މި އިންޓްރެސްޓަކަށް ވެދާނެ. އެހެންނަމަވެސް، މި ސައިންސްވެރިން އިންޓްރެސްޓަކަށް ނޯވޭ ސްޕީޝީސްއެއް ފެންނައިރަށް މީ ހޯމޯސެކްޝުއަލް އެއްޗެއްތޯ ބެލުމެއް. ދެން ކޮންމެއަކަސް ހަމަ އެއީކީ އެންމެ ފުރަތަމަ ނުކުތާއަކަށް މި ވެރިފައިޑް ވާހަކައެއް ނޫން. މި ދެވަނަ މިނަގާ ނުކުތާ ދޯ. ކީއްވެ ހެއްޔޭ މި ކަލާނގެއަކީ މުސްލިމުން ވެސް މި ބުނާ ކަލާނގެ މި ހުރިހާ އެއްޗެއް އުފައްދަވާފައިވާއިރުގަ އަދި ސިންއެއް ނުވަތަ ފާފައެއް ގޮތަށް ހޯމޯސެކްޝުއަލިޓީ ނުވަތަ އެއްޖިންސުން ގުޅުން ހިންގުން ލައްވާފައިވާއިރުގަ ޖަނަވާރު މި ކަން ކުރާ ގޮތަށް ލެވިފައިވަނީ. އޯކޭ، މައްސަލައެއް ނެތް. ހުރިހާ ނުވަތަ ކޮންމެ ބައެއް ޖަނަވާރުތައް ކުރި ކަމުގަ ވީނަމަވެސް، އިސްލާމް ދީނުގަ ފާފައަކަށް މިވަނީ އަޅުގަނޑުމެން އިންސާނުން އަހަރެމެން މިކަން ކުރީމަ. ޖަނަވާރުތަކާ އިންސާނުންނާ މީ މުޅިން ތަފާތު ދެ ވައްތަރެއްގެ މި ހައިވާނުން ނުވަތަ މި ދެ ވައްތަރެއްގެ ކްރިއޭޝަންސް. މި އިންސާނުން ޖަނަވާރުންނާ ތަފާތުވާ މައިގަނޑު އުންސުރަކީ، މައިގަނޑު ނުކުތާއަކީ އެއީ ބުއްދި. އަޅުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުއްދި ދެއްވާފައިވާ ބައެއް. އެހެންމަ މި އިންޓެލެކްޗުއަލް ސްޕެކްޓްރަމުން ބަލާކަމުގަ ވާނަމަ، މުޅިން ދެ ހިސާބެއްގަ ޖަނަވާރުންނާ އިންސާނުންނާ މި ވަނީ. ތަކްލީފް ނުވަތަ އަޅުކަން ކުރުމާ މި ހުރިހާ ކަމެއް ވެސް މި އަންނަނީ އިންސާނުންނަށް، ޖަނަވާރުން ނުޖެހޭ. އެހެންމަ އަޅުގަނޑުމެން އަސްލު އެގޮތަށް ބަލާކަމުގަ ވީނަމަވެސް، މި އާގިއުމެންޓް މީކީ ގެނެވިދާނެ އާގިއުމެންޓެއް ނޫން. މި ޖަނަވާރުން ޖަނަވާރުންގެ ތެރޭގަ އެއްޖިންސުން ގުޅުން ހިންގާތީ، މުސްލިމުން ތެރޭ ނުވަތަ އިންސާނުންގެ ތެރޭގަ ވެސް ޖެހޭނޭ އެކަމަށް ހުއްދަ ދެވެން. އެއީ އޭނަ ގެންނަ އާގިއުމެންޓަކީ. އެހެންމަ އެ އާގިއުމެންޓް އެގޮތަށް ގެންނަ ކަމުގަ ވާނަމަ، އަސްލު ވަރަށް ނުބައި ހިސާބަކަށް މި ދޮރު ހުޅުވިގެން މިދަނީ. އެހެން ވެއްޖިއްޔާމު މި އުފައްދާ މި ކްލެއިމަކީ މި ނެޗުރަލިސްޓުން އުފައްދާ ކްލެއިމެއް މި. އެމަ ނޭޗާގަ ކަމެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، ދެޓް އިޒް ގުޑް. އެހެން ވެއްޖިއްޔާމު ނޭޗާ، މާނައަކީ މި ޖަނަވާރުންގެ ތެރޭގަ މި ހޯމޯސެކްޝުއަލިޓީ ޕްރެކްޓިސް ކުރެވޭ ކަމުގަ ވާނަމަ، that is a good, we can practice it among ourselves. އެހެން ބަލާ ކަމުގަ ވާނަމަ، ޖަނަވާރުންގެ ތެރޭ އޮތީ ހޯމޯސެކްޝުއަލިޓީ އެކަންޏެއް ނޫނޭ. ރޭޕް، މެރުން، މާނައަކީ ހަމަ އިންފެންޓްސް މެރުން ވެސް ޖަނަވާރުންގެ ތެރޭ އެބައޮތް، ރޭޕް ވެސް އެބައޮތް، އަދި ކެނެބަލިޒަމް، މާނަ އެ ސްޕީޝީސްއެއްގެ އެއްޗެހި ކެއުން، މި ހުރިހާ ކަމެއް އެބައޮތް. އެހެން ވެއްޖާމު އެ ހުރިހާ ކަމެއް ވެސް އަޅުމެންގެ ތެރޭގަ ބާއްވަން ވީނު، އަޅުމެން ތެރޭގެ ހުރިހާ ކަމެއް ވެސް އެ ރަނގަޅު ކަންކަމަށް ބަލަން ވީނު. އެމަ އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނުއެއް ނިންމޭނެ. އެމަ އަނެއްކާ ޕްރޮފެސަރ ކްރޯސް އޭނަގެ ސީދާ ވާހަކައިގެ ތެރޭގަ އަމިއްލައަށް އެ ދެއްކި ވާހަކަ ޑިބަންކް ކުރި ފަދަ. އެއީ އޭނަ ބުނަނީ މި ނިމޭ ކޮޅުގަ މީކީ ވިސްނޭ އެއްޗިއްސެއް ވެސް ނޫނޭ. ވިސްނޭ އެއްޗިއްސެއް ވެސް ނޫނޭ މި އެއްޗިއްސަކީ. އެމަ މި އެއްޗިސް ވިސްނޭ އެއްޗިއްސެއް ނުވާއިރުގަ ކިހިނެއް ކީއްވެ ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސިންނަކަށް މިކަން ހައްދަވާފަ ވަނީ މި ނުވިސްނޭ އެއްޗިތަކަށް ވެސް މިކަން ކުރާއިރުގަ. މި ދެން އަމިއްލައަށް ބުނެވުނީ މީކީ ވިސްނޭ އެއްޗިއްސެއް ވެސް ނޫނޭ، ބުއްދިއަށް ހުރި އެއްޗިއްސެއް ނޫނޭ. އެމަ ކީއްވެ ހެއްޔޭ މި ދެން އަޅުގަނޑު ހީކުރީ ޕްރޮފެސަރ ކްރޯސް ވަރަށް ސްމާޓް މީހެއްކަމަށް ވަނީ. ވޯލްޑް ރިނައުންޑް ފިޒިސިސްޓެއް ވީމާ އެކީގަ މި ނުވިސްނޭ އެއްޗިއްސާ ކީއްވެ ހެއްޔޭ އިންސާނުންނާ އަޅާ މި ކިޔަނީ؟ ނުވިސްނޭ އެއްޗިހި ކުރާ މި މޮޔަ ކަމެއް ނުވަތަ މި މޯރަލީ، އެތިކަލީ ގަބޫލު ނުކުރެވޭ ފަދަ ކަމެއް. އަޅުގަނޑުމެން މުސްލިމުން ނުވަތަ އިންސާނުން، އިންސާނީ ކަރާމާތް، އިންސާނީ ހިއުމަން ރައިޓްސް އަޅުގަނޑުމެން ދަމަހައްޓާއިރުގަ ކީއްވެ އިންސާނުންނަށް މީތި ދަމަހައްޓަން މި ކިޔަނީ؟ އެމަ މީ ހަގީގަތުގަ ވަރަށް ހަމަނުޖެހޭ ވާހަކަތަކެއް، އަދި ކޮމަން ސެންސާ ޚިލާފު ވާހަކަތަކެއް. އަޅުމެން ލޮޖިކަލީ ވިސްނާފި ކަމުގަ ވާނަމަ. ސީދާ ޤުރުއާނަށް އަޅުމެން ބަލާލި ކަމުގަ ވީ ނަމަވެސް، ޤުރުއާނުގަ ހަމަ އެތައް ތަނެއްގަ އެބަހުރި މި އިންސާނުންނާ ޖަނަވާރުންނާ ތަފާތުކަން އަންގަވާ ދެއްވާފަ، އަދި މި إن هم إلا كالأنعام މިފަދަ އާޔަތްތައް އައިސްފަ ހުރި ﷲ ވަޙީ ބަސްފުޅުތައް މި ބުއްދި ބޭނުން ނުކުރުމުގެ ސަބަބުން އެ މީހުންނަކީ އެ ޖަނަވާރުން ފަދަ ބައެއް ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަ މި ކުރައްވަނީ. އެއީ ބުއްދި ބޭނުން ނުކުރަންޏާ އެއީ ޖަނަވާރުން ފަދަ ބަޔަކަށޭ ވެގެން މިދަނީ. ހަމަ އެހެންމެ މި ހޯމޯސެކްޝުއަލިޓީގެ މި އެއްޖިންސުން ގުޅުން ހިންގުމުގެ މި ޢަމަލާ ބެހޭ ގޮތުން ވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެނެސްފަވޭ، أليس منكم رجل رشيد. އެކަލަ ސަދޫމްގެ މީހުންނާ ދިމާލަށް ލޫޠުގެފާނު ވިދާޅުވި، ތިބައިމީހުންގެ ތެރޭގަ ހޭޖެހޭ ފިރިހެނަކު ނެތީ ހެއްޔޭ؟ އެމަ މާނައަކީ ތިޔަ ކުރާ ކަމަކީ ހޭޖެހޭ ބަޔަކު ކުރާނެ ކަމެއް ނޫނޭ. އެމަ މި ހުރިހާ ކަމަކުން އަޅުމެން އެބަ އެނގެންދޭ ހަގީގަތުގަ މި ކިތަންމެ މޮޅު މީހަކު ވެސް، ކިތަންމެ މޮޅު ސައިންޓިސްޓެއް ދެއްކި ކަމުގަ ވީނަމަވެސް، ނޮންސެންސް ވެގެންދާނީ ހަމަ ނޮންސެންސަށް.